క్షేత్రం ధూప్ స్టిక్స్. మనం మార్కెట్లో ఇప్పుడు చూస్తున్న ధూప్ స్టిక్స్ అన్నీ కూడా బొగ్గు పౌడర్తో తయారు చేసినవి. బొగ్గు పౌడరు కాలుష్యాన్ని పెంపొందిస్తుంది కాబట్టి దాని వాడకం అంత మంచిది కాదు. ఇది ఆలోచనలోకి పరిగణలోకి తీసుకుని క్షేత్రం నుంచి మేము ధూప్ స్టిక్స్ కూడా పంచగవ్యాలతో తయారు చేసి హోమద్రవ్యాలు అయినటువంటి దశాంగం కూడా కలిపి మీకు అందిస్తున్నాం. ఇది పూర్తిగా న్యాచురల్ రా మెటీరియల్తో తయారు చేసిన ఒక ఉత్పత్తి. న్యాచురల్ రా మెటీరియల్ అంటే పంచగవ్యాలు అంటే నాటావుకు సంబంధించిన పేడ, పెరుగు, పాలు, నెయ్యి ఇవన్నీ వాడి, ఇవి కాకుండా హోమాల్లో వాడి హోమ ద్రవ్యాలన్నీ కూడా ఇందులో కలపబడ్డాయి. ఇందులో ముఖ్యంగా దశాంగం కూడా కలపబడింది. కాబట్టి దీన్ని నిత్యం వెలిగించడం, దైవారాధనకి వాడడం మన ఆరోగ్యానికి క్షేమకరం, చుట్టూ ఉన్న పర్యావరణానికి కూడా క్షేమకరం.